ธิดาลาวบุญล้นทัพ ให้มาลัย 300,000 ยังบ่พอ ต่อด้วยทริปท่องเที่ยวทะเลอันดามันครั้งแรกในชีวิต สบายดี FC แฟนคลับทุกๆ ท่านก็แล้วกันเนาะ มาพบมาพ้อกันคลิปนี้ คลิปแรกเอากันตอนเช้าๆ เลยเนาะ ทักทายสบายดี บางคนก็คงจะไปล่าไปการ บางคนก็ยังบ่ทันออกจากบ้านจากซองเนาะ พัดผ่านมาเห็นคลิปนี้ก็หยุดฟัง หยุดอ่าน หยุดเบิ่ง จักหน่อยแหน่ ท่านผู้ชมผู้ใดเป็น FC ของน้องธิดาลาว บ่ว่าจะเป็นคนไทยคนลาว บ่ว่าจะเป็นคนอยู่ที่อเมริกา แคนาดา เหล่านี้เป็นต้นเนาะ ท่านผู้ชมเนาะ ซึ่งว่าช่วงนี้นี่เป็นไผไปบ่ได้เนาะ ทั้งเอื้อยกะบูมกะดังคับฟ้าเมืองไทย ทั้งน้องกะตามก้นไปติดๆ เนาะ ผู้เป็นเอื้อยก็คืออุ๋งอิ๋ง หาก็จะได้รับรางวัลคมชัดลึกอวอร์ดแม่นบ่ล่ะ คันคืออุ๋งอิ๋งไปนี่ก็มีโอกาสเบิดทุกปีนะ เกือบว่ามีโอกาสเบิดทุกปีนะ ท่านผู้ชมเอ้ย เนาะ ถือว่ามีโอกาสเบิดทุกปี ระดับคืออุ๋งอิ๋งนี่นะ หาก็ได้รับไปใหม่ๆ หมาดๆ โด่งดัง เอาแท้เอาว่า ผ่านมาแต่มื้อหนึ่งสองมื้อ น้องสาวก็ทำให้วงการช็อก สะท้านสะเทือน คนที่บ่มีวงสังกัด แต่ดันได้มาลัยหลักแสนขึ้น โอ้โห หลายคนที่มีวงหมอลำให้ยืนนะ เนาะ 50,000 ยังบ่ได้แตะได้บางคนใด อยู่ในวงหมอลำนี่ 2-3 ปีก็มีได้บางคนน่ะ แต่ว่าน้องธิดาลาว ห่วย FC แฟนคลับน้อง เพื่อเป็นหน้าเป็นตา ให้กับน้องธิดาลาว ได้ขึ้นไปปิดฤดูกาลวงใหญ่อีกครั้งหนึ่ง ปีนี้เป็นปีแรก ปีทำอิด แล้วก็เป็นปีที่น้องธิดาลาวโชคดีที่สุด แบบว่าคันน้องบ่ได้มานี่ ชาติหน้าก็บ่ได้มีโอกาสแบบนี้ คันน้องบ่ได้มาอยู่ฝั่งไทย ข้อยกล้าเว้าเลยนะ ท่านผู้ชมเอ้ย ซึ่งปรากฏการณ์เหล่านี้นี่มันเกิดขึ้นได้จั่งใด ท่านผู้ชมเอ้ย เกิดขึ้นได้ความพยายามของพ่อครูศรีวิไล พยายามสร้างตัวตน สร้างให้น้องมีกระแส แล้วก็วงต่างๆ ก็คอยติดต่อมา แล้วก็มีผู้หลักผู้ใหญ่ บ่ว่าจะเป็นเพชรลำเพลินอลังการโชว์เสียงวิหค เป็นผู้เปิดโอกาสให้น้อง ในเมื่อวงใหญ่ๆ แบบซี้เปิดโอกาสให้น้อง กระแสของน้องก็เลยดังเพิ่มขึ้น กระแสดังเพิ่มขึ้น FC แฟนคลับก็หลายขึ้น หลายขึ้น ยอดมาลัยก็มีเพิ่มขึ้น อันนี้เป็นตัวการันตี มื้อวานนี้ พ่อครูศรีวิไลโพสต์ว่าได้มาลัย 300,000 คะแนน ข้อยก็เฮ็ดไปคลิปหนึ่งแล้ว และช่องใหญ่เพจใหญ่เฮ็ดเกี่ยวกับหมอลำเอาไปตีข่าวหมด ต่อนี้ไปไผบ่ฮู้จักธิดาลาว ก็จะได้ฮู้จักธิดาลาวบัดนี้แหละ ท่านผู้ชม ล่าสุดเมื่อ 11 ชั่วโมง พ่อครูออกมาโพสต์เคลื่อนไหวใหม่ว่า มาลัย 300,000 คะแนนยังบ่พอ ยังจะจัดทริปท่องเที่ยวทะเลอันดามันต่อให้อีก ขอบคุณพี่ชายที่เมตตา บ้านศรีวิไลครับ ว่าซั่นเด้ เจ๊ลอย ซื่อนี่มาแฮง โอ้โหเนาะ มื้อตอนนั้นหั่นมันมีอยู่คุณลุงสามคนแม่นบ่ มาตัวทริปท่องเที่ยวทะเลอันดามันนี่ พ่อครูศรีวิไลเอิ้นว่าพี่ชาย แสดงว่าเป็นอีกคนคนหนึ่งได้นี่เนาะ บ่ได้เป็นสามคนนั่นได้เนาะ ท่านผู้ชมเอ้ย ทะเลอันดามันนี่น่าจะอยู่ทางฝั่งพม่าแม่นบ่ ฝั่งเบื้องติดกับอันน่ะ มันเป็นทะเลแถวพม่าเด้เนาะ คำว่าอันดามันนี่นะ ถ้าข้อยจำบ่ผิดนะ คันว่าทะเลอ่าวไทยก็สิอยู่ทางด้านในเนาะ ติดกับทะเลเวียดนาม ติดกับทะเลของอันน่ะ กัมพูชา อยู่วงแหวนตัวนี้เนาะ อันดามันนี่อยู่ด้านก้ำขวา คันถ้าเฮาหันหน้าลงไปทางด้านขวานะ ทางก้ำขวานี่ก็จะเป็นทะเลอันดามันไป ถัดไปก็เป็นทะเลอินโดงอินเดียไปเนาะ ท่านผู้ชมเนาะ น่าจะเป็นแบบซั้นแม่นบ่ ครั้งแรกที่น้องธิดาลาวไป ข้อยบ่มีจักครั้งที่ได้ไปเหยียบทะเล บ่มีโอกาสจักครั้ง ได้แต่ซื้อเลขซื้อเบอร์ไว้ คันถืกมาก็ไปแน่นอน ท่านผู้ชม อยากไปทะเลของไทย อยากไปมาเลเซีย สิงคโปร์ เวียดนาม แล้วก็อยากไปทะเลจีนแถวเซี่ยงฮอกเซี่ยงไฮ้ อันนี้ก็ได้แต่ฝันไป ต้องถืกเลขอย่างน้อยๆ ก็จัก 4-5 ล้านบาท จั่งสิพอไปเลย คันว่าถืกเลขลาวก็นำล้านกว่าบาทนี่ โอ้ย ไปเที่ยวมาก็หมดแล้ว ซ้ำเอาเงินเฮ็ดแนวอื่นซะ ท่านผู้ชม หลังจากที่พ่อครูออกมาโพสต์แบบนี้ก็ FC แฟนคลับให้ความสนใจ แล้วมื้อวานนี่น่ะ ดึกๆ ดื่นๆ บ่ได้หลับได้นอนได๋ พากันเอา เงินมาลัยมาหายใส่ถุงยางไว้ มาใส่ถุงยางไว้ มาลัย 300,000 น่ะ ฮ่วมกันละติ บ่แม่น 10 ปลายคนบ่ พากันมาฮ่วมกันเฮ็ดน่ะ อยู่ในนอนนาคาเฟ่หั่น มันบ่ได้ธรรมดาเด้ แต่ว่าโชคดีคือ น่าจะพากันเอาแต่ใบพันมา เอาแต่แบงค์พันมา มาเฮ็ด คันว่าสามารถเฮ็ดเป็นมาลัยพวงใหญ่ได้เลย มาลัยปีกนก มาลัยปีกนก ปีกนกน่ะ มาลัย 300,000 นี่เฮ็ดเป็นมาลัยพวงเดียว โอ้ มันต้องลื่นจากโตน้องธิดาลาวไปเบื้องละวาพุ้นเด้ทุกคน เบื้องละวาพุ้นน่ะ โอ้ นี่มหัศจรรย์หลาย มหัศจรรย์หลายทุกคนเอ้ย ตอนนี้ชื่อนี่นี่ดังลือกระฉ่อนทั่วโลกโซเชียลแน่นอน ขนาดมันมีกระแสดังของเอื้อยอุ๋งอิ๋งมาปิดบัง แต่ว่ากระแสของเจ๊ลอยก็ยังพ้นเด่นอยู่ นอกจากกระแสของเอื้อยอุ๋งอิ๋งแล้วยังมีกระแสของคนติดถ้ำ ทั้งทีวีไทย ทั้งทีวีทั่วโลกเฮ็ดข่าวอยู่ แต่น้องธิดาลาวก็สามารถแทงหน่อกอแหนงขึ้นมาได้ ก็ถือว่าบ่ธรรมดาเด้ทุกคนเอ้ย เดี๋ยวไปฟังความคิดความเห็น FC แฟนคลับกันแล้วกันเนาะ คอมเมนต์นี้เพิ่นบอกว่า ยินดีกับเจ๊ลอยและทีมงานบ้านศรีวิไลทุกท่านครับ สุดยอดมากครับ อันนี้คือน่าจะอยู่ทางหาดใหญ่เนาะ คุณลุงทางหาดใหญ่ คอมเมนต์นี้บอกว่า เพราะความดีมีน้ำใจของบ้านศรีวิไล ที่มีแต่ให้ เลยได้ผลลัพธ์กลับมาอย่างทวีคูณ แหม คอมเมนต์นี้เพิ่นก็บอกว่า เจ๊ลอยจะได้กินน้ำทะเลแล้วบัดนี้ ห่วย อย่าสุพากันไปเฮ็ดเด้อ บอกลูกบอกเต้าเด้อ พากันไปเที่ยวทะเล สัตว์เอื้อกไปละไส้เปื่อยมันเค็มน่ะ อันนี้ก็พี่น้องชาวลาวมาคอมเมนต์ว่า ยินดีนำเด้อ ธิดาน้อย ว่าซั่น ขอให้พบแต่สิ่งดีๆ แบบนี้ตลอดไป แม่เจี๊ยบก็มาคอมเมนต์ว่า และแม่เจี๊ยบนำบ่จ้า หมายความว่าแม่เจี๊ยบได้ไปนำบ่จ้า บ่ฮู้ว่าทริปเที่ยวทะเลนี่น่าจะหมดทีมงานบ่ ท่านผู้ชม สาวเจี๊ยบต้องมา ศรีวิไลเฮาต้องแพงกันไว้ บ่ถิ่มกัน แน่ ผู้นี้มาตอบ บ่แม่นผู้นี้บ่จัดทริปไปเที่ยวทะเลน่ะ บ้านศรีวิไลต้องมาหมดทุกคน เพิ่นว่าน่ะ ต้องสามัคคีกันว่าเด้ ป๊าด โถ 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 คอมเมนต์นี้บอกว่า ขอแสดงความยินดีด้วยครับ แม่เนตรดีใจนำเด้อ เจ๊ลอย ว่าซั่นเด้ ดีใจด้วยนะ บ้านศรีวิไล และเจ๊ลอย รัก และเมตตาต่อกันตลอดไป คอมเมนต์นี้บอกว่า ดีใจด้วย สุดยอดเลย ผู้ใหญ่ใจดี จัดเต็ม ขอให้อีหล่าปังครับ ว่าซั่นเด้ ดีใจนำหลายๆ ที่เพิ่นฮักแพงธิดา อีหล่าน้อย ปังๆ ดังๆ เด้อ ว่าซั่นนี่ คอมเมนต์มีหลายได๋ เกือบ 100 ขอเป็นคอมเมนต์สุดท้าย อีกสองคอมเมนต์สุดท้ายซะ คอมเมนต์นี้แม่นพี่น้องชาวลาว ข้อยคนหนึ่งที่เอ็นดูติดตามธิดาลาว ว่าซั่นนี่ ต่อมาพี่น้องชาวไทยบอกว่า ดีใจแทนบ้านศรีวิไลหลายจนน้ำตาไหล ขอให้บ้านศรีวิไล รวมทั้งศิลปินทุกคนดังๆ ปังๆ ยกระดับขึ้นไปอีกครับ เนี่ย ท่านผู้ชม อันนี้คือเหตุการณ์ มันเกิดขึ้นมื้อวานนี้เนาะ โอ้ เบิดคำสิเว้า ยกมือให้ก็แล้วกัน ฝากทุกคนกดไลค์กดแชร์คลิปนี้ไป ให้โลกได้ฮู้ว่าบ้านศรีวิไล ว่าน้องธิดาลาว มาลัยหลักแสนแตก พร้อมทริปเที่ยวอันดามันครั้งแรกในชีวิต ลาท่านผู้ชมไปก่อน สบายดี